హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ మై ఛానల్. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగుండాలని కోరుకుంటూ ఈరోజు మనం ఈ వీడియోని స్టార్ట్ చేద్దామన్నమాట. ఈరోజు నేను ఈ వీడియోలో ఒక 3-4 ఎంబ్రాయిడరీ వర్క్స్ చూపిద్దామని చెప్పేసి మీకు షేర్ చేద్దామని చెప్పేసి ఈ వీడియో తీస్తున్నానండి. ఇది ఫస్ట్ బ్లౌజ్ వచ్చేసి అనమాట. ఈ ఫస్ట్ బ్లౌజు ఓన్లీ ఇది ఒక హ్యాండ్ అనమాట. ఈ ఈ శారీకి ఈ వర్క్ నేను వేసాను అనమాట. సో ఎలా ఉందో మీరే కామెంట్లో కామెంట్ చేయండి. నేను దీనికి ఈ శారీకి ఇది సెలెక్ట్ చేసి వేసాను అనమాట. చూడండి కలర్ కాంబినేషను ఇది కాపర్ అండి. కాపర్ వేసాను, సిల్వర్ కూడా వేసాను. సిల్వర్ బార్డర్ వచ్చేసింది అనమాట అక్కడ. అందుకని చెప్పేసి నేను సిల్వర్ అండ్ గోల్డ్, లైట్ గోల్డ్ అనమాట. చాలా లుక్ అనిపించింది నాకు. ఇంకా మంచి నిండు కలర్స్ అయితే చాలా బాగుంటుంది అనిపించింది నాకు. సో ఇదండి ఈ వర్క్. ఇది వచ్చేసి సెకండ్ హ్యాండ్ అనమాట. ఈ శారీకి ఈ బ్లౌజ్ ఎలా ఉందో మీరు నాకు కామెంట్లో కామెంట్ చేయండి. మీకు నచ్చినట్లయితే నేను సేమ్ బ్లౌజ్ని సేమ్ వర్క్ వేసి మీకు కావాలంటే కొరియర్ కూడా చేస్తానండి. నేను దీనికి మాత్రం బోట్ నెక్ పెట్టాను అనమాట. అందరూ వేసుకుంటారు కదా బ్యాక్ సైడు, ఇంకా అది రొటీన్ అని చెప్పేసి నేను ఈ బ్లౌజ్కి ఈ శారీకి సెట్ అయ్యేటట్లు బోట్ నెక్ పెట్టాను అనమాట. ముందు చాలా బాగుంటుందండి. ఇది కుట్టాక చాలా బాగా నచ్చుతుంది అనమాట. ఈ శారీకి ఈ బ్లౌజ్ సెట్ అయిందా లేదా, ఎలా ఉందో మీరు కామెంట్లో కామెంట్ చేయండి. నెక్స్ట్ వచ్చేసి మనం వేరే ఎంబ్రాయిడరీ వర్క్ చూద్దామండి. దానికి ముందు మనం ఈ వీడియోని నీట్గా క్లియర్గా ఒకసారి చూసేద్దాము. ఇది వచ్చేసి ఫస్ట్ హ్యాండ్ అనమాట. ఇది వచ్చేసి సెకండ్ హ్యాండ్. బూటీస్ కూడా చాలా అద్భుతంగా వచ్చాయండి. ఇది వచ్చేసి బోట్ నెక్ అనమాట. ఇప్పుడు మనం బాగా కలర్ఫుల్గా ఉన్న ఎల్లో అండ్ సిల్వర్ కాంబినేషన్ మీద ఒక బ్లౌజ్ చూసేద్దాము. ఇది వచ్చేసి హ్యాండ్ అనమాట. చాలా నీట్గా వచ్చింది, చాలా బాగుందన్నమాట. కలర్ కాంబినేషన్ మాత్రం అదిరిపోయింది. ఇది వచ్చేసి ఫస్ట్ హ్యాండ్. దీనికి కూడా నేను బోట్ నెక్కే పెట్టానండి. చూడండి ఇది ఒక పక్క వన్ సైడ్ ఫ్లవర్ అనమాట. ఇది వచ్చేసి శారీ అనమాట. శారీ ఎల్లో అండ్ సిల్వర్ కాంబినేషన్ మీద. ఇది వచ్చేసి బ్లౌజ్ వచ్చేసి అంచు అనమాట. అంచు బ్లౌజ్ తీసుకున్నాను నేను. హాఫ్ పట్టు తీసేసుకొని దీనికి ఇలా సెట్ చేశాను. ఇది వచ్చేసి నెక్స్ట్ హ్యాండ్ అనమాట. ఈ డిజైన్ కూడా మీకు నచ్చినట్లయితే నేను నెంబర్ ఇస్తానండి. మీరు నాకు కాంటాక్ట్ అవ్వండి. నేను డీటెయిల్స్ చెప్తాను. ప్రైస్ ఎంతో చాలా లో ప్రైస్లో చెప్తానండి. కాకపోతే నేను మెన్షన్ కూడా చేస్తాను. ఒక్కొక్క వీడియోలో మెన్షన్ చేస్తున్నాను, ఒక్కొక్క వీడియోలో మెన్షన్ చేయలేకపోతున్నాను. సో ఇదన్నమాట ఫైనల్ లుక్. ఈ శారీకి వచ్చేసి ఈ బ్లౌజ్ అనమాట. నెక్స్ట్ ఇంకొక బ్లౌజ్ చూసేద్దాం. ఇది వచ్చేసి శారీ అండి. శారీ చాలా బాగుంది కలరు. ఈ శారీ కలర్కి నేను ఈ కాంబినేషన్లో స్మాల్ వర్క్ వేయమన్నారు వాళ్ళు. అందుకని చెప్పేసి నేను ఒక చిన్న వర్క్ వేశాను. ఇది వచ్చేసి గోల్డ్ అండ్ బ్లూ అనమాట కాంబినేషను. చాలా బాగుందండి. కుడితే మాత్రం చాలా బాగుంటుంది, సింపుల్గా ఉంటుంది అనమాట. ఇది వచ్చేసి ఇదొక హ్యాండ్. ఇప్పుడు బ్యాక్ సైడ్ చూద్దాము. ఇది వచ్చేసి బ్యాక్ సైడ్ అనమాట. బ్యాక్ సైడ్ నెక్. నేను ఇది శారీలో దానికే వేసానండి. శారీలో ఇస్తారు కదా బ్లౌజు, దానికే వేసాను అనమాట. విడిగా తీసుకొని వేయలేదు, వాళ్ళు దానికే వేయమని చెప్పారు. అందుకే కొంచెం డల్గా అనిపించింది ఇది. కానీ చాలా బాగుంటుందండి. కుట్టాక మాత్రం చాలా బాగుంటుంది. నెక్స్ట్ మనం ఇంకొక బ్లౌజ్ చూద్దాము. అది కూడా సేమ్ వర్క్ అండి, కాకపోతే కలర్ చేంజెస్ అనమాట. ఇది వచ్చేసి హ్యాండ్కి బుట్టి ఇచ్చాడు, అయినా కానీ దాని మీద వర్క్ కావాలని చెప్పారు వాళ్ళు. ఇది వచ్చేసి ఈ కలర్ అనమాట. ఈ కలరు శారీ అనమాట. ఇది కూడా ఫినిషింగ్ నీట్గా వచ్చిందండి. దీనికి కూడా నేను గోల్డ్ అండ్ పెసరపచ్చ కలర్ వేశాను. ఇది వచ్చేసి ఒక హ్యాండ్. ఇది వచ్చేసి సెకండ్ హ్యాండ్ అనమాట. మీకు ఎవరికైతే ఈ వీడియోలు నచ్చుతాయో, ఈ ఫొటోస్ నచ్చుతాయో, ఈ ఎంబ్రాయిడరీ వర్క్స్ నచ్చాయనుకోండి, నాకు ఒక చిన్న మెసేజ్ చేయండి. నాకు ఈ బ్లౌజ్ కావాలని చెప్పేసి. నేను చాలా లో కాస్ట్లో చూసి, ప్రైజెస్ చాలా లో కాస్ట్లో చూసి మీకు నేను సెండ్ చేస్తానన్నమాట. కొరియర్ కూడా అవైలబుల్ అండి. ఏపీ అండ్ తెలంగాణ. తక్కువ కాస్ట్లో కూడా 80 రూపీస్ అనమాట. కొరియర్ ఛార్జెస్ కూడా ఎక్కువ ఉండవు. ఎక్కడైనా సరే 100 రూపీస్ కదా, మా దగ్గర ఓన్లీ 80 రూపీస్ అనమాట. ఇది వచ్చేసి బ్యాక్ అనమాట.
ఇది వచ్చేసి బ్యాక్ నెక్ అండి, చిన్న చిన్న స్టోన్స్ పెట్టాను నేను కొంచెం లుక్ రావాలని. ఇది వచ్చేసి ముందన్నమాట, ఇది వచ్చేసి నెక్ ఫ్రంట్. సో ఇదండి ఫైనల్గా ఈరోజు నేను ఈ 4 బ్లౌజెస్ మీకు వీడియో షేర్ చేద్దామని తీశాను. మీకు ఈ బ్లౌజెస్లో ఏది నచ్చినా ప్లీజ్ కాంటాక్ట్ మీ. నా ఛానల్ నచ్చినట్లయితే ప్లీజ్ అండి, ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. మరిన్ని వీడియోలు కూడా నేను చేయడానికి ట్రై చేస్తానన్నమాట. థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఆల్. సబ్స్క్రైబ్ మాత్రం మర్చిపోకండి. బాయ్ బాయ్.